今日も礼拝に来た皆さんを祝福します。席から立ち上がって大きな声で賛美していきましょう。「
います神の愛歌います主の恵み我が主その愛は変わらない真実の愛傷ついたこの心差し込む愛の光我が主その愛は変わらない真実な愛歌います神の愛歌います主の恵み我が主その愛は変わらない真実な기도드리겠습니다. お祈りします。 하나님 감사합니다. 오늘도 이 예배당에 한 사람 한 사람을 모아주시고 함께 예배드릴 수 있도록 인도해 주셔서 감사드립니다. 天の父なる神様、感謝いたします。今日もこの礼拝堂に一人一人を集めてくださり、共に礼拝を捧げることができるよう導いてくださったことを感謝いたします。 오늘 함께하지 못한 친구들에게도 주님께서 찾아가 주시고 동일한 은혜를 허락해 주세요. 今日ここに共に集うことができなかった友達にも主が訪れてくださり、同じ恵みをお与えください。 지난 일주일 동안 저희가 지은 죄가 있습니다. この1週間の間に私たちが犯してしまった罪があります。
저희들이 진심으로 주님 앞에 나아가 회개할 수 있도록 해주시고 용서해 주세요. どうか心から主の御前に出て悔い改めることができますように導いてくださり許してください。 요즘 학교 생활과 공부, 친구 관계 속에서 흔들릴 때마다 주님께서 저희 곁에 계심을 기억하게 해주세요. 学校生活や勉強、友達関係の中で揺らぐ時にも主が私たちのそばにおられることを思い出すことができるように導いてください。 오늘 말씀을 전해주시고 통역해주시는 선생님들에게 성령의 기름을 부어주세요. 今日御言葉を語ってくださる先生方、また通訳してくださる先生方の上に聖霊様の油を注いでください。 또 그 말씀이 우리에게 성령으로 받아들여질 수 있도록 인도해 주세요. そしてその御言葉が私たちに聖霊によって受け入れることができますように導いてください。 모든 것을 감사드리며 주 예수 그리스도의 이름으로 기도드립니다. すべてに感謝を捧げ、主イエスキリストの皆によってお祈りいたします。アーメン。こんにちは。 안녕하세요. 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 할로. もし中国系の方がいればニーハオ。 중국 분 계시면 니하오. はい。なんか何人か修学旅行とかちょっと旅行みたいのに行ってきたって聞きました。 우리 친구 중에서 벌써 이제 수학여행 갔다 온 사람들이 있을까요? TKS が主にそうですかね。 TKS가 그럴까요? どうでしたか、その旅行は2泊3日 어땠어요? 2박 3일 수학여행 어땠어요? 너무 재밌었어요? 楽しかったですか? これぐらいはできるけどね。みんながちょっとずつね、ちょっとだけ前より日焼けしてるのがいいですね。 지금 여러분들 얼굴 조금 이제 탔는데 보기 좋네요. ね、去年の多分冬の写真とか見たら全然違いますよね。 작년 겨울 사진 보면 엄청 그 대비가 심할 거예요. 昨日もはい、ちょっとね、女の人と比べたら俺めっちゃなんか茶色いなと思いました。 어제 좀 그 여자와 비교했을 때 정말 내가 많이 탔구나라고 느꼈어요. ね、日焼けあんまり気にせずに外で遊んでください、ぜひね。 그 타는 거 신경 쓰지 말고 밖에서 많이 놉시다. 俺の大学の友達はね、ゲームばっかりやる人たちも結構いたんですよ。 그 대학 친구 중에 게임만 하는 친구들이 꽤 있었는데요. 外でいろんなイベントやってんのに 밖에서 여러 가지 이벤트가 もう 있었는데도 家でずっといて、 그 집에만 있고 ね、もうずっとビデオゲームだけやる、 그 게임만 하고 そういう人にはみんなになってほしくない、 그렇게 되지는 맙시다. ね、イベントあるときはイベント参加して、 이벤트가 있으면 꼭 참가하고 外を遊べるときは外遊び行って、 밖에서 놀 수 있을 때 놀고 ね、自然に触れて 그 자연을 또 보고 そうやってやってくださいね。 그렇게 한번 지내봅시다. はい、今日はLiving Hope っていうタイトルでメッセージを取り継がせていただきます。 오늘은 리빙 호프라는 주제로 설교를 하고자 합니다. 突然ですが、皆さんは何のために生きているでしょうか。 좀 갑작스럽지만 여러분은 무엇을 위해 살고 있나요? 自分自身のためですか。 나를 위해서인가요? 友達のためですか。 혹은 친구를 위해서? 家族のため、 가족? 部活、 동아리? 勉強、 공부? 携帯、 핸드폰? ね、ゲーム、 게임? それともアニメ、 애니메이션? ドラマとか 드라마나? アイドル、 아이돌? ね、将来のため、 혹은 미래를 위해서? 何のために生きているでしょうか。 무엇을 위해 살고 있을까요? 今日はキャンプの時にシェアした証をもう一度シェアしてからメッセージに入りたいと思います。 오늘은 캠프 때도 나눴던 간증을 다시 한번 나누면서 말씀으로 들어가고자 합니다. その前に御言葉のために祈りたいと思います。 그 전에 말씀을 위해 기도하겠습니다. ハレルヤ、主を感謝します。 할렐루야 주여 감사합니다. 主はあなたが私たちをこの場所に集めてくださいました。 주님이 오늘 우리를 이 장소에 모여 주셨습니다. あなたが語りたい言葉があります。
당신이 우리께 하고 싶은 말씀이 있습니다. 私たちがその言葉を受け取ることができますようにどうか助け導いてください。 우리가 그 이야기를 잘 들을 수 있도록 인도해 주세요. あなたに期待します。 당신께 기대합니다. 感謝してイエス様の名前によってお祈りします。 감사드리며 우리 주 예수 그리스도 이름으로 기도드립니다. アメン。 아멘. はい。俺はみんなぐらいの時、勉強に追われながらも、部活に追われながらも、ね、遊びに追われながらも、人生の意味とか結構真剣に考えていた時期がありました。 저도 여러분 나이쯤에는 공부에 쫓기고 동아리에 쫓기고 또 노는 것에 쫓기면서도 인생의 의미가 뭘까에 대해 진지하게 고민하던 때가 있었습니다. 人は何のために生きてるんだろう。 사람은 왜 태어났지? 人は何のために生まれるんだろう。 사람은 왜 또 무엇을 위해 태어나고 살아야 될까? 人は何をするべきなんだろう。 무엇을 해야 하지? 人はどこに向かうんだろ 사람은 어디로 가야 할까? う。いろんなことを考えてました。 이런저런 생각들을 했어요. 俺が中学生の時ですね。 제가 중학교 때 말이죠. だから今そういうこと考えてる人たちも結構いるかもしれない。 아마 이 중에서도 그런 생각을 하는 친구들이 꽤 있을 것 같은데요. でも多くの有名な哲学者たちがもうね精神的に病むように 하지만 그 유명한 철학자들조차 아주 정신적으로 괴로웠던 것처럼 人間から始まる哲学は正解のない苦しい問いなんですよね。 사람이 만든 철학이라는 것은 결국 정답 없는 괴로운 질문이었습니다. それは答えの見えない闇の中を一人で歩くような感じです。 그건 정답이 보이지 않는 어둠 속을 혼자 걷는 것 같고 人を不安とか孤独無力感に陥れるんですね。 사람을 불안과 고독, 무력감으로 빠져들게 합니다. 俺もその時中学生ながらにいろいろ考えました。 저도 중학교 때쯤에 여러 가지를 고민했었습니다. でも答えは出なかったんですね。 하지만 답은 나오지 않았어요. その時主に考えていたのは俺は何のために生きているんだろうってことでした。 그때 가장 많이 생각했던 거는 나는 무엇을 위해 살아야 하는가였습니다. 俺はこの先60年70年80年を何のために使えばいいんだろうってことでした。 앞으로 60년, 70년, 80년 어떤 사역을 하면 좋을까라고 생각했습니다. 例えば俺が100年生きたとしましょ 예를 들어 제가 100년 산다고 해봅시다. う。その間にいろんな仕事して 그동안 여러 일을 하겠죠. いろんな人と関わって、 많은 사람도 만나고 ね、大切な人とか家族もできて 소중한 사람 또 가족도 생기고 素晴らしい時間を過ごすことになるかもしれません。 멋진 시간을 보낼 수도 있을 거예요. でもやがて俺は死んで 하지만 결국 언젠간 죽고 さらに50年100年って時が流れていくと 또 50년, 100년이 더 흐르면 俺のことを覚えている人たちもこの世からいなくなるって思ったんです。 나를 기억하는 사람들은 다 이 세상에서 사라지겠지라고 생각했습니다. たとえ自分が生きている間に人々とか社会に、ね、何かしらの影響を与えることができたとしても 만약 그 살아가면서 사람들이나 사회에 무언가 영향을 끼쳤다 할지라도 50年100年と時が経てば自分がこの世に存在していたという事実や記憶証拠さえももういずれ消えてしまう。 50년, 100년이 지나면 내가 이 세상에 존재했다는 사실, 기억, 증언조차도 사라질 것입니다. そう思った時当時中学生だった俺は今死ぬのと、ね、70年後80年後死ぬのと何が違うんだろうって考えたんですね。 그래서 당시 중학생이었던 나는 지금 죽는 것과 또 70년, 80년 뒤에 죽는 것 또 뭐가 다르지? 라는 마음이 들었습니다. もしかしたら同じように考えてる人がいるかもしれない。 또 똑같은 생각을 하고 있는 사람이 있을지도 모르겠어요. 結構恐ろしい考えですけど 꽤 ね。 무서운 생각이죠. このように考えてポジティブになれる人はなれるかもしれないけど 이렇게 생각하면서 또 긍정적이 되는 사람이 있을지 모르겠지만 俺は結構ネガティブな方向に行ってしまったんですね。 당시 저는 꽤 부정적인 방향으로 향했던 것 같습니다. だって例えば日本人誰もが知っている徳川家康のような歴史上の人物になったとしても 만약에 일본의 모든 사람이 알고 있는 도쿠가와 이에야스 같은 역사적 인물이 있다 하더라도 今の俺らには関係ないじゃないですか。 지금 우리와는 별 상관이 없잖아요. なんか戦国時代を終わらせて平和な時代スタートさせたとか 예를 들면 전국 시대를 끝내고 평화의 시대를 열었다거나 俺が嫌いな空気を読む文化を定着させたとか 제가 싫어하는 그 공기를 읽는 그 눈치를 보는 문화를 정착시켰다거나 東京を中心にしたとか 도쿄를 수도 중심으로 했다거나 いろいろ言われているらしいですけど 여러 말들이 있지만 そんなん普通知らないじゃないですか。 보통 그런 건 잘 모르지요. 今を生きる俺らからしたらへえそんな人がいたんだぐらいです。 지금을 살아가는 우리한테 있어서 아 그런 사람이 있었구나 정도죠. 誰もが知ってる徳川家康でさえその程度なんです。
누구도 알고 있는 도쿠가와 이에야스조차도 이 정도입니다. だからそのレベルの有名人になったとしても、たとえ 그래서 그 정도의 유명인이 됐다 하더라도 なんか生きてる意味あんのかなと思ったんですよね。 과연 사는 의미가 있을까라고 생각했습니다. 自分のために生きても人のために生きても人生虚しいなと思ったわけです。 자기를 위해 살아도 다른 사람을 위해 살아도 인생은 결국 허무하다라고 생각했지요. そんな生きる意味ないなって感じていた時に、いつかの礼拝か集会かキャンプでマタイの福音書3章17節がすごく心に響きました。 그렇게 삶은 의미가 없어라고 느끼던 때에 언제적 예배인지 모임인지 캠프였는지 모르겠지만 마태복음 3장 17절의 말씀이 제 마음에 깊이 와닿았습니다. みんなで一緒に読みましょうか。 다 같이 읽어볼까요? せーの。そして見よ、天から声がありこう告げた。これは私の愛する子、私はこれを喜ぶ。 내가 그를 매우 기뻐한다. アメン。その時のメッセージが語られたのは、その内容は、この御言葉はイエス様がバプテスマを受けられた時に神様がイエス様に対して語られた御言葉なんだけど、実はこれ神様が俺たちにも語ってくださっていることなんだよってことでした。 그때 설교에서 들었던 말씀은 예수님이 세례를 받으실 때 하나님이 예수님께 말씀하신 것이지만 사실 우리 모두에게도 주신 말씀이라는 것이었습니다. 神様が一人子イエス様を愛しておられるように、 하나님께서 예수님을 사랑하신 것처럼 イエス様を喜ばれているように、 예수님을 기뻐하신 것처럼 俺らのことも 우리들도 俺のことも 나에 대한 것도 愛しておられる、 사랑하고 계신다. 喜ばれている、 기뻐하고 계신다. そういうメッセージでした。 그런 내용의 메시지였습니다. 俺はそのことが分かった時、あ、神様が俺のことを息子としてくださってるんだ、愛してくださっているんだ、ね、俺の存在を喜んでくださっているんだということに気づいたんですね。 제가 그것을 들었을 때 아, 하나님께서 나를 아들로 삼아 주셨구나. 나를 사랑하시고 나의 존재를 기뻐하시구나라는 것을 알아차렸습니다. それまでも何回も同じようなメッセージを聞いたことがあったかもしれない。 그때까지도 몇 번이고 같은 메시지를 들었을 수 있지만 でもその時初めてそれを自分のものとして受け取ることができたんです。 그러나 그때 처음으로 나의 것으로 그 말씀을 받아들일 수 있었습니다. もうなんとなく信じていた神様、 뭔지 잘 모르지만 믿고 있었던 하나님, 存在は知ってたけど関係がなかった神様、 존재는 알고 있었지만 나와 관계가 없었던 하나님. ここにもそういう人たちがいるかもしれないですね。 아마 이 중에서도 그런 친구가 있을지도 모르겠지만 その神様が俺の父親に俺のことをいつも見つめて微笑んでくださっている、優しく声をかけてくださっている存在になった瞬間でした。 그 하나님이 나의 아버지가 되고 나를 언제나 바라봐주고 또 웃어주시고 따뜻하게 말을 걸어주시는 존재가 된 순간이었습니다. 名古屋に住んでる何者でもない中学生から 나고에 살고 있던 아무것도 아니었던 중학생에서 神様の子とされた瞬間でした。 하나님의 자녀가 된 순간이었습니다. この宇宙、この地球の創造主の子とされた瞬間でした。 이 우주, 이 지구의 창조주의 아들이 된 순간이었습니다. その時俺は人生の生きる意味を知ったんですね。 그때 저는 삶의 의미를 알게 되었습니다. 存在する理由が分かったんです。 존재하는 이유를 알게 됐습니다. もう100年経ったら忘れ去られてしまうような人のためではなくて、 100년이 지나면 기억에서 사라져버리는 사람이 되는 것이 사람을 위해서가 아니라 社会のためではなくて、 사회를 위해서가 아니라 この世の初めからこの世の終わりまで存在される方、 이 세상 처음부터 이 세상 마지막까지 존재하시는 분, 神様のために生きようって決心したんです。 하나님을 위해 살아야겠다고 결심했습니다. そのように生きることができるようになった瞬間だったんです。 그렇게 살아갈 수 있게 된 순간이었습니다. まさに答えの見出せない、ね、闇の中に一筋の光が差し込んだ瞬間でした。 이것은 정말로 답이 보이지 않는 어둠 속에서 한 줄기 빛이 들어온 순간이었습니다. はい、これがキャンプで話した証なんですけど、 이것이 캠프 때 말했던 그 간증이었는데요. 実はペテロも同じ経験をしたんじゃないかなと思うんです。 실은 베드로도 같은 경험을 하지 않았을까 생각합니다. イエス様に呼ばれる前、ペテロは漁師でした。 예수님의 부름을 받기 전 그는 어부였습니다. 聖書の時代、漁師は一般的に低い社会階級とみなされていました。 성경에 쓰여졌던데 어부는 일반적으로 낮은 사회 계급으로 취급되었었습니다. 彼らは教育もあまり受けていませんでした。 그들은 교육도 받지 못했습니다. ね、綱とか船とか魚を扱う仕事なので、 그물, 배, 생선을 다루는 직업이기 때문에 肉体的に過酷な労働でした。 육체적으로도 아주 가혹한 노동이었습니다. 汚れているとみなされたこともあったため、 더럽다고 보여지는 일도 있었기 때문에 もうエリートや宗教指導者からはもう見下されてたんですね。 그래서 엘리트나 종교 지도자로부터는 무시를 당했습니다.
漁師のほとんどは経済状況もあんまり良くなかったです。 어부 대부분은 또 경제 상황도 좋지 않았습니다. それなのに神の子キリストはイエス様はまさにそんな漁師たちを弟子に選ばれたんですね。 그럼에도 하나님 아들 그리스도는 예수님을 그러한 어부들을 제자로 불러주셨습니다. ただその辺で魚を取っていた漁師が 그저 주변에서 물고기를 잡던 어부가 神の子キリストの弟子とされたんです。 하나님의 아들 그리스도의 제자가 되었습니다. 何者でもなかった人が 아무것도 아닌 사람이 メシアの12弟子のうちの一人となったんです。 메시아 12제자 중 한 사람이 되었습니다. 2000年の間 2000년 동안 何十億人もの人が知ることになるクリスチャンの偉人、 수십억 사람들이 알고 있는 이 크리스찬의 위인, 信仰のねもう大先輩になったんですね。 신앙의 큰 선배가 된 것입니다. イエス様が復活されたと、 예수님이 부활하신 뒤에 天に上げられたと、 하늘에 오르신 뒤에 ペテロは初代教会のリーダーの一人になりました。 베드로는 초대교회의 리더 중 한 사람이 되었습니다. 聖書の中の第一ペテロ第二ペテロの手紙を書きました。 성경에서도 베드로 전서와 후서를 적었습니다. カトリック教会でペテロは初代のローマ教皇とされています。 카톨릭 교회에서 베드로는 초대 로마 교황이 되었습니다. ペテロのお墓がバチカン市国にあるらしいんですけど、 그 베드로의 무덤이 바티칸 시국 안에 위치해 있는데요. その上にはサンピエトロ大聖堂という世界一大きな教会、めちゃくちゃ大きな建物が建ってました。 그 위에는 성 베드로 대성당이라는 세계에서 가장 큰 교회, 엄청나게 큰 건물이 세워졌습니다. 一回ね行ったことあるんですけど、これ次のスライド、 한번 가본 적이 있는데 本当に大きすぎてね、もうなんか巨人のための家なんかなみたいな、 정말 너무나 커서 이것이 거인을 위한 집이라고 생각될 정도였습니다. それぐらいの大きさです。 그 정도로 큰 규모였습니다. みんなもローマに行く機会があればね、ぜひ行ってみてください。 모두 로마에 갈 기회가 있으면 여기 꼭 가보시기 바랍니다. 俺らもずっと御言葉を通して見てきたように、 우리들이 계속해서 그 말씀을 통해 보아온 것처럼 聖書の中に現れるペテロの弱さと回復、信仰の姿は多くの人々を励まして希望を与えてきました。 성경에 나타나는 베드로의 약함, 또 회복, 믿음의 모습은 많은 이들을 격려하고 또 희망을 줍니다. そしてペテロはユダヤ人だけではなくて全世界の福音伝道の道を開いた重要人物のうちの一人ですね。 그리고 베드로는 유대인뿐만 아니라 전 세계로의 복음 전도의 길을 연 중요한 인물 중 한 명입니다. 今日はそんなペテロが書いたペテロの手紙第一の有名な箇所を読みたいと思います。 오늘은 그런 베드로가 적은 베드로 전서의 유명한 구절을 읽어보겠습니다. せーの。 시작. イエス・キリストの使徒ペテロからポントス、ガラテア、カパドキア、アジア、シニアに散って起立している選ばれた人たち、すなわち父なる神の余地のままに御霊による性別によってイエス・キリストに従うように、またその血の注ぎかけを受けるように選ばれた人たちへ、恵みと平安があなた方にますます豊かに与えられますように。 풍성하기를 빕니다. 私たちの主イエス・キリストの父である神が褒めたたえられますように。神はご自分の大きな憐れみのゆえにイエス・キリストが死者の中からよみがえられたことによって私たちを新しく生まれさせ生ける望みを持たせてくださいました。また朽ちることも汚れることも消えていくこともない資産を受け継ぐようにしてくださいました。これらはあなた方のために天に蓄えられています。あなた方は信仰により神の御力によって守られており、終わりの時に表されるように用意されている救いをいただくのです。アメン。先日のユナイトで紹介されたイギリスのロックバンドの歌詞を少し取り上げます。 지난번 유나이트 때 소개한 영국 록밴드의 가사를 조금 인용해 볼게요. おとといのユナイトね。 그 이틀 전에 했었던 유나이트. 紹介してくれた人はこの歌詞が今の世代の気持ちをよく表していると言ってました。 소개해준 사람은 이 가사가 지금 세대의 기분을 잘 표현해준다고 말하고 있습니다. 英語はここに出します。 그것이 영어인데요. 魂に開いた穴は深くなるばかりでもう耐えられない。 내 영혼에 뚫린 구멍은 점점 깊어져서 더 이상은 견딜 수가 없어. この沈黙の一瞬すら耐えられない。 이 침묵의 순간조차 참을 수가 없어. 孤独が俺をつきまとう。 외로움이 나를 끊임없이 따라다녀. 今誰が俺を救ってくれる？ 지금 누가 나를 구해줄 수 있을까? 落ち込んでいる時に飛び込んでくれるか？ 내가 무너질 때 달려줄 수 있을까? 自分自身から救ってくれ、溺れさせないでくれ。 나 자신으로부터 나를 구해줘. 나를 빠지게 하지 마.
誰が俺に戦わせてくれる？ 누가 나를 위해 싸워줄 수 있을까? 生きたまま引き上げてくれるか？ 살 수 있게 끌어올려 줄 수 있을까? 自分自身から救ってくれ。 나 자신으로부터 나를 구해줘. 溺れさせないでくれ。 내가 빠져 죽지 않게 해줘. だって俺一人じゃこれをやれないって分かってるからだろ。 이거를 혼자서는 할 수 없다는 거는 나는 알고 있어. だって俺一人じゃこれをやれないって分かってるからだろ。 왜냐면은 내가 이거 혼자 할 수 없다는 걸 알고 있기 때문이야. だって俺一人じゃこれをやれないって分かってるからだろ。 이걸 내가 혼자 할 수 없다는 걸 알고 있기 때문이야. 今誰が俺を救ってくれる？ 지금 누가 나를 구해줄 수 있을까? 今誰が俺を救ってくれる？ 지금 누가 나를 구해줄 수 있을까? 今誰が俺を救ってくれる？ 지금 누가 나를 구해줄 수 있을까? 落ち込んでいる時に飛び込んでくれるか？ 내가 무너질 때 달려와 줄 수 있을까? 自分自身から救ってくれ。 나 자신으로부터 나를 구해줘. 溺れさせないでくれ。 나를 빠지게 하지 마. これはノンクリスチャンのねロックバンドが歌ってる歌なんですけど、 이거는 크리스찬이 아닌 락밴드의 음악이긴 한데요. これが今の世代の気持ちをよく表してるってその人は言ってました。 그 소개해준 사람은 지금 세대의 기분을 잘 표현해준다고 말했습니다. 今回の聖書箇所でペテロはイエス・キリストの復活によって与えられる生ける望みリビングホープを語っています。 이번 성경 구절에서 베드로는 그 예수 그리스도의 부활을 통해서 주어진 산 소망, 리빙 호프를 말하고 있습니다. 今の世代に必要なのはまさにこのリビングホープなんですね。 이 세대에 필요한 것은 이러한 산 소망입니다. この箇所で神様はご自分の深い憐れみにより俺らを新しく生まれさせ、決して滅びず、汚れず消えない天の相続へと導いてくれると書いてあります。 이 성경 부분에서 하나님은 우리를 깊은 긍휼로 새롭게 태어나게 하시고 결코 썩지 않고 더럽혀지지 않고 사라지지 않는 하늘의 유산으로 우리를 인도해 주신다고 적혀 있습니다. 憐れみって何でしょうか？ 여기서 말하는 긍휼 뭘까요? ここでいう憐れみは単なる優しさではないんですね。 이것은 단순한 친절이 아닙니다. 相手の苦しみを自分の内臓がえぐられるほどに感じて行動せずにはいられない愛と同情を意味します。 상대방의 고통을 내 장기가 비틀리는 듯 깊이 공감하고 행동하지 않고는 견딜 수 없는 사랑과 동정을 의미합니다. みんな考えてみ、自分の内臓がえぐられるほどの痛み。 한번 생각해 보세요. 정말 내 내장이 장기가 비틀리는 듯한 그런 아픔. それほどに相手の苦しみを感じるわけです。 그 정도로 남의 고통을 그렇게 생각하고 있는 것입니다. それがここで書いてある憐れみですね。 그것이 여기 적혀 있는 긍휼이라는 말입니다. 神様は俺らの痛みをそのように受け止めて俺らを救うために最も大切な一人子イエス様をこの地に使わして十字架にかけ、そして復活させました。 그래서 하나님은 그 우리의 고통을 그렇게 받아들이셨고 우리를 구원하기 위해서 가장 소중한 독생자 예수님을 이 땅에 보내시고 십자가에 달리게 하셨습니다. イエス様を信じる者にはこの神聖霊的な命が与えられるんですね。 예수님을 믿는 자에게는 이 부활, 거듭남, 곧 영적인 생명의 삶이 시작되는 것입니다. ここに望みって書いてあります。 여기 소망이라고 적혀 있습니다. 望み、希望とは何でしょうか？ 소망, 희망은 무엇일까요? 一般的にはなんかこうなればいいな、こうなってほしいなっていうなんか弱い願いです。 일반적으로는 이렇게 되면 좋겠다, 그렇게 되길 바란다 라는 약한 그런 바램에 불과합니다. 将来に対するなんか明るい見通しや期待ですね。 미래에 대한 밝은 기대나 전망 정도죠. でも神様にある生ける望みリビングホープは神様の約束に基づくもう揺るがない確信です。 하지만 하나님 안에서의 산 소망은 하나님 약속에 근거한 흔들리지 않는 확신입니다. 将来に対する明るい、絶対的な保証なんですね。 밝은 미래에 대한 절대적인 보증입니다. 生ける望みリビングホープは生きてるんです。 산 소망, 리빙 호프는 살아있는 것입니다. リビングなんです。 리빙입니다. イエス・キリストによって与えられる希望は命があってもう動いていて成長する希望なんですね。 예수 그리스도를 통해 주어진 희망은 생명이 있고 움직이고 또 자라나는 희망입니다. それはイエス・キリストの復活に根拠を持つ、死を超えた永遠に消えない希望です。 그것은 예수 그리스도의 부활에 뿌리를 둔 죽음을 넘어 영원히 사라지지 않는 소망입니다. 生きてるのでただ未来に
なんか対して待つものではなくて、今の人生を支えて今の人生を変える力を持っています。 살아있는 것이기에 단순히 미래에만 머물러 있는 것이 아니라 지금 현재 우리의 삶을 붙들고 우리의 삶을 변화시키는 능력을 갖고 있습니다. 実際ペテロや他の弟子たちはイエス様の十字架を見て絶望しましたけど、イエス様の復活によってこの生ける望みをもらったんです。 실제 베드로와 다른 제자들은 예수님의 십자가를 보고 절망했었지만 예수님의 부활을 통해서 이 산 소망을 받게 된 것입니다. みんなの信じているイエス様は十字架にかかったままでしょうか。 우리가 알고 있는 예수님은 십자가에 달린 그 현상 자체일까요? みんなが信じているイエス様は復活されたイエス様でしょうか。 우리가 믿고 있는 예수님은 부활하신 분이실까요? その次にまた朽ちることも汚れることも消えていくこともない資産を受け継ぐようにしてくださいました。これらはあなた方のために天に蓄えられていますと書いてあります。 또한 예수님은 썩지도 않고 더럽혀지지도 않고 사라지지도 않는 유선을 이어받게 하셨습니다. 이것은 우리들을 위해 하늘에 간직되어 있습니다. ペテロは俺らが生ける望みとともに相続財産、財産、資産を受け継ぐものとされたことを語ってるんですね。 또한 베드로는 우리가 산 소망과 함께 상속 재산을 이어받는 자로 되었다라고 말합니다. 遺産相続とかの相続ですけど、なぜ相続を受けられるんでしょうか。 여기서 말하는 상속은 유산 상속인데 왜 우리가 이러한 상속을 받을 수 있을까요? それはイエス・キリストにあって俺らが神の子供とされたからです。 그건 예수 그리스도 안에서 우리가 하나님의 자녀가 되었기 때문입니다. 俺らも神の子供だからこそイエス様と共に相続するものとされたんですね。 우리가 하나님의 자녀이기에 예수님과 함께 상속받는 자가 된 것입니다. ローマ8章にはこのようにあります。 로마서 8장에는 이렇게 적혀 있습니다. 私たちは子としてくださる御霊を受け、聖霊を受け、アバ父よと叫ぶとあります。 여러분은 다시 두려움에 이르게 하는 종의 영을 받지 않고 양자의 영을 받았습니다. 우리는 그 영으로 아바, 아버지라고 부릅니다. アバとはお父さんやパパと同じようなね、親しい愛情を込めた呼びかけですね。 여기서 아바는 아버지, 아빠와 같은 친근하고 사랑 어린 부름입니다. 俺らは神様をそのように呼べる存在とされて、神様の尽きることのない、富を受け継ぐものとされたんです。 그래서 우리는 하나님을 그렇게 부를 수 있는 존재가 되었고 하나님의 끝없는 부를 상속받는 자가 된 것입니다. この世の財産は奪われたり失われたりしますね。 이 세상의 재산은 빼앗기거나 잃어버릴 수 있습니다. でも神の子供に与えられる相続は違うんです。 하지만 하나님 자녀에게 주어지는 상속은 다릅니다. 朽ちることも汚れることも色あせることもなく、天において永遠に守られてるんです。 썩지 않고 더럽혀지지 않고 또 빛바래지 않으며 하늘에서 영원히 보존됩니다. 迫害とか苦しみとかね、今のみんなの周りでもどういう状況か分かんないけど、そういう暗い時代にあってもペテロはこの永遠の相続がすでに保証されていることを語って信徒たちをね励ましたんですね。 그래서 그러한 박해와 고난 속에 있던 그런 어두운 시대에도 베드로는 이 영원한 상속이 이미 보장되어 있다는 사실을 전하며 성도들을 격려했습니다. その次に、あなた方は信仰により神の道からによって守られており、終わりの時に表されるように用意されている救いをいただくのですと書いてあります。 그 다음으로는 여러분은 마지막 때 나타내려고 예비하신 구원을 얻기 위해 믿음으로 인해 하나님의 능력으로 보호하심을 받고 있습니다라고 말하고 있습니다. ペテロは俺らが生ける望みと限りない価値を持つ永遠の相続へと新しく生まれさせてもらったことを示した後に、その偉大な賜物を与えてくださる、憐れみ深い神様が今この瞬間にも俺らを守ってくれているっていうことをね語ってるんですね。 여기서 베드로는 우리가 산 소망과 끝없는 가치를 지닌 영원한 상속으로 새롭게 태어나게 된 것을 보여준 뒤에 그 위대한 은사를 주시는 그 긍휼의 하나님이 지금 이 순간에도 우리를 지켜주고 계신다고 말하고 있습니다. では神様は俺らを何から守ってくれるんでしょうか。 그럼 하나님은 우리를 무엇으로부터 지켜주고 계실까요? 苦しみや困難からでしょうか。 고난이나 어려움부터일까요? それもあると思うんですけど、 그것도 물론 있겠지만 ペテロがここで言ってるのは、そんな中でも神様が守ってくれているのは俺らの相続財産、すなわち神様と永遠に共に生きるというその財産ですね。 그래서 베드로가 여기서 말하는 것은 그 가운데 하나님이 지켜주시는 것은
우리의 상속 재산, 즉 하나님과 영원히 함께 산다는 약속입니다. この約束が決して失われないように神様は俺らを守ってくれてるんです。 이 약속이 결코 잃어버리지 않도록 하나님께서 우리를 지켜주고 계시다는 것입니다. また神様は俺らがその相続を失う原因となるものからも守ってくれるんですね。 또한 우리 자신이 그 상속을 잃어버리는 원인이 되지 않도록 하나님은 우리를 지켜주십니다. この説で使われているギリシャ語は軍事用語で盾で守られている、ね、なんか保護されている、なんか守備されているっていう訳される言葉だそうです。 여기서 사용된 그리스어 헬라어는 군사 용어인데 방패로 지켜진다, 보호된다, 수비된다라는 의미를 갖고 있습니다. 俺らはそんな風に神様の力によって守られてるんですね。 우리는 그런 식으로 하나님의 능력으로 지켜지고 있습니다. その力はどれほどでしょうか。 그 능력은 얼마나 클까요? 神様は宇宙を創造した方、 하나님은 우주를 창조하신 분이며 イエス様を死からよみがえらせた方、 예수님을 죽음에서 다시 살리신 분이며 全てを支配される方です。 그 모든 것들을 다스리시는 분입니다. その方が俺らを守ってくれてるんですね。 그러한 분이 우리를 지켜주고 계십니다. 俺らのなんか信仰が力の源じゃないです。 우리의 믿음이 힘의 원천이 아닙니다. なんか俺ら自身が力の源ではないです。 우리 자신이 힘의 원천이 아닙니다. 力の源は神様ご自身なんですね。 힘의 원천은 하나님 그 자신이십니다. でも俺らは信仰によって神様の関係を始めてその関係を保っています。 그러나 우리는 믿음을 통해서 하나님과 관계를 맺고 그 관계를 유지해 갑니다. 救われた時もそしてこれからも神様が俺らを救い続けてくださると信じるんですね。 구원받았을 때도 또 지금 이 순간에도 하나님께서 우리를 계속해서 구원하실 것임을 믿는 것입니다. 聖書にあるように俺らは恵みによって信仰によって救われました。 성경에 기록되어 있는 것처럼 우리는 은혜로 말미암아 믿음을 통해 구원을 받았습니다. それは罪の永遠の刑罰からの救いですね。 그건 죄의 영원한 형벌에서부터의 구원입니다. さらに俺らは今もなお罪の力から救われつつあってますますイエス・キリストに似たものへと変えられていくんです。 지금도 우리는 그 죄의 권세에서 구원을 받아가고 있으며 점점 더 예수 그리스도를 닮아가는 사람으로 자라가고 있습니다. そしてペテロはこの救いが完全に現れる時に、すなわち天において罪そのものの存在から完全に救われる日が来ることを語っています。 그리고 베드로는 이 구원이 완전히 드러난 날, 즉 하늘에서 죄 그 자체로부터 완전히 해방될 날이 올 것이라고 말하고 있습니다. その日まで神様は俺らを守って誰にも、何にもこの救いを奪われないようにしてくださるんですね。 그 날까지 하나님은 우리를 지켜주시며 그 누구도 이 구원을 빼앗을 수 없도록 해주십니다. 神様は今の時代に生きるあなたを愛して、喜んで永遠の希望と相続を与えてくださる方です。 하나님은 지금 이 순간을 살아가는 여러분들을 사랑하고 기뻐하시며 영원한 희망과 상속을 주시는 분입니다. イエス様の復活に根ざした、生ける望みは今を生きる、力であって永遠の未来の確かな保証なんですね。 그래서 예수님의 부활의 뿌리를 두는 산 소망은 지금 우리의 삶을 붙들어주는 힘이며 영원한 미래에 대한 보증입니다. この希望を信じて歩むときにあなたの人生には揺るがない意味と目的が与えられます。 이 소망을 믿고 걸어갈 때 우리들의 인생에는 흔들리지 않는 의미와 목적이 주어집니다. このリビングホープを握って生きるパワーブ一人一人となるように祈っていきましょう。 이 리빙 호프 산 소망을 붙잡고 살아가는 파워웨이브 한 사람 한 사람이 되기를 기도합니다. もしパワーブの中にまだイエス様を救い主として受け取ってない人がいるんだったら、 아직 파워웨이브 중에서 아직 예수님을 구원자로서 아직 믿지 않고 있는 사람들이 있을 때 今日祈りの中でイエス様に告白してください。 오늘 기도할 때 예수님한테 고백해 보세요. イエス様は私を救ってくださってありがとうございます。 저를 구원해 주셔서 こ 감사드립니다. の希望を私の希望とします。 이 희망을 주심에 감사드립니다. 그것을 나의 소망으로 바꾸게 해주세요. この希望を握って生きることができるように助けてください。 그 희망을 갖고 저희가 나아갈 수 있도록 도와주세요. もう信じててもその希望がなかった人たちがいるかもしれません。 혹은 아직 내가 믿음이 있다 하더라도 그 희망을 믿지 않는 사람들이 있을지 모르겠습니다. その人たちはイエス様にもう一度戻っていきましょ 그런 사람들은 예수님 앞으로 다시 한번 나아갑시다. う。イエス様あなたは希望です。
예수님 당신이 소망이십니다. 私はその希望を見失って迷子になっていました。 나는 그 소망을 잃어버리고 미아가 되었습니다. もう一度私がその希望を握って歩むことができるように助けてください。 제가 그 소망을 다시 꽉 잡을 수 있도록 도와주시옵소서. 状況がどうであったとしても、 내 상황이 어떠하더라도, 見た目がどうであったとしても、 내 외면이 어떠하더라도, ね、その今の本当に自分の心の内がどうであったとしても、 내 마음 자체가 어떠하다 하더라도 あなたの希望を信じて歩みます。 당신의 그 소망을 믿고자 합니다. この希望を握らせてください。 그 희망을 잡기를 원합니다. そのように祈る時間にしていけたらいいなと思います。 그렇게 기도를 하고자 합니다. 今賛美と祈りの時間に入っていきましょう。 찬양과 기도 시간으로 들어가겠습니다.「歌います神の愛」「歌います主の恵み」「我が主その愛は変わらない真実な愛」傷ついたこの心差し込む愛の光我が主その愛は変わらない真実な愛我が主我が試しなれよみがえられたイエス・キリストまた来られる主何も神の愛から引き離せない永遠にその愛はイエス一つ目に 첫 번째로 神様が与えてくださったこの生ける望みを今日もう一度心に受け取ることができるように祈りましょう。 하나님이 주신 그 산 소망을 오늘 다시 마음에 받아들일 수 있도록 기도합시다. そしてその希望に生きる決心を持って歩むことができるように祈りましょう。 그리고 또 그 소망에 따라 살기로 결단할 수 있도록 기도합시다. みんなは今どんなものを希望として生きているでしょうか。 우리는 오늘 뭐를 소망으로 생각하고 살아가고 있을까요? 希望がないそのような生活でしょうか。 소망이 없는 생활일까요? 街中である人と話すことができました。 길을 걷다가 어떤 사람과 이야기를 할 기회가 있었는데요. 37歳の男性なんですけど、 37살 남자분이셨는데요. 彼は無宗教だって言ってました。 그는 종교가 없다고 말했습니다. でも本当に毎日人生の意味を考えてるって言ってました。 하지만 매일 나의 인생의 의미가 무엇인지에 대해 생각한다고 했습니다. 何回も死にたいって思うって言ってました。 몇 번이고 죽고 싶다라고 생각했다고 합니다. みんなはこの希望を知っています。 우리는 정말 그런 소망을 알고 있습니다. みんなが本当にこの希望を握ってこれからね中学校高校大学大人になってほしいんですね。 우리가 모두 이 산 소망을 알고서 중학교, 고등학교, 대학교로 우리가 나아갈 수 있도록 희망합니다. この希望を握って毎日毎日生きてほしいんですね。 이 소망을 잡고서 우리가 매일매일 살아가길 원합니다. この希望を握って生きることができるように今祈っていきましょう。 그 소망을 따라서 그 소망을 잡고서 살아갈 수 있도록 기도합시다. 祈ります。 기도하겠습니다. あなたが私たち一人一人に本当に語ってくださっていることありがとうございます。ここにいる一人一人あなたは本当に愛してくださっていて、あなたはその希望を本当に提供してくださっていること
2つ目に 두 번째로 この希望に生きるときに周りの人たちにもこの希望を伝えていくことができるように祈りましょう。 우리가 이 소망 가운데 살 때 주변 사람들에게도 이 소망을 전하면서 살 수 있도록 기도합시다. なかなかね伝えることは難しいです。 정말 이 소망을 누군가에게 전한다는 것은 어려운 일입니다. その37歳の男性もちょっと宗教はっていう感じでした。 그 37살 그 남성에게 얘기했을 때도 종교라는 것은 무엇인가라고 얘기했습니다. でも、ね、みんなはその周りにいる人たちに影響を及ぼすことができると思います。 하지만 우리 모두는 우리 주변에 있는 사람에게 꼭 영향을 미칠 수 있다고 생각합니다. みんなが希望を持って生きるときに 우리가 그 소망을 갖고 나아갈 때, その光を持って生きるときに 그 빛을 갖고 나아갈 때, 周りの人たちがそれを見ることができます。 그 주변에 있는 사람들이 그 소망과 빛을 볼 수 있도록 周りの人たちが本当に希望、その希望を見ていくことができるようになりましょう。 우리 주변의 사람들이 그 산 소망을 보고 또 그 산 소망을 믿고 나아갈 수 있도록 기도합시다. 絶望の中にいる人たちに希望を与えていくことができるようになりましょう。 지금 절망에 빠져 있는 사람에게도 이러한 소망을 전할 수 있도록 기도합시다. 今祈っていきたいと思います。 기도하겠습니다. 主を感謝します、賛美します。主、私たちの周りに本当にあなたが一人一人に友達を与えてくださっていることありがとうございます。いろんな人々を与えてくださっていることありがとうございます。主、私たちはその人たちにどのように接しているでしょうか。どのような言葉をかけているでしょうか。どのような行動を表しているでしょうか。主、どうか私たち一人一人があなたのその希望を握って歩むときに、あなたによって変えられていくときに、あなたによって成長させられていくときに、周りの人たちがあなたの希望を見ることができるようにどうか助け導いてください。私たちを通してあなたの光が表されていきますようにどうか助け導いてください。ここにいる中高生一人一人が本当にあなたのその光を放っていくそのような存在としてあなたが用いてください。使わせてください。彼らの行くその学校やその塾やその部活やいろんな場所でバイト先やいろんな場所で本当にあなただけが表されていくそのような時間になるようにどうか助け導いてください。主よどうか働いてください。ハレルヤ、主を感謝します。 할렐루야 주님 감사드립니다. 本当にいろんな変化のある時代です。 여러 가지 변화가 많은 세대입니다. いろんなことが起こる時代です。 여러 가지 일들이 일어나는 세대입니다. 明日何が起こるかわからない時代です。 내일 무엇이 일어날지 모르는 그런 시대입니다. 本当に携帯を見たらいろんな情報が入ってきます。 핸드폰을 봐도 정말 압도될 만한 정보들이 있습니다. 私たちの心の中にはいろんな声があります。 우리 마음에는 여러 가지 목소리들로 가득 차 있습니다. しかしそんな中でもあなたが希望となってくださっていることありがとうございます。 그런 와중에서도 늘 주님이 저희의 소망이 되어 주심에 감사드립니다. 主よこの暗闇の世界で 주님이 어두운 시대에서 あなたが光となってくださっていることありがとうございます。 정말 주님이 빛이 되어 주심에 감사드립니다. 私たちがその希望を握って歩むことができますようにどうか助け導いてください。 우리가 그 소망을 잡고 나아갈 수 있도록 도와주세요. いろんな問題のある時に 여러 가지 문제가 있을 때, いろんな状況にある時に 여러 가지 상황이 나를 압도할 때, あなたの希望を見上げて歩む一人一人とならせてください。 그 주님의 소망을 바라보며 나아갈 수 있도록 인도해 主 주시옵소서. はあなたに期待します。 주님께 기대합니다. すべてに感謝して愛するイエス様の名前によってお祈りします。 모든 것에 감사드리며 사랑하는 예수님 이름으로 기도드립니다. アメン。 아멘.「
ハレルヤ、主を感謝します。 할렐루야 주여 감사드립니다. 主、私たちが教会に来れていることをありがとうございます。 주님 우리를 교회에 불러주심에 감사드립니다. あなたを信じる自由が与えられていることをありがとうございます。 당신을 믿을 수 있는 자유를 주심에 감사드립니다. クリスチャンの仲間が与えられていることをありがとうございます。 크리스찬 정말 동료들, 친구들을 주심에 감사드립니다. 主は明日も私たちがあなたと共に生きることができることをありがとうございます。 정말 매일 우리가 주님과 같이 걷게 할 수 있음에 감사드립니다. 私たちがその感謝の気持ちをいつも持つ私たち一人一人となりますようにお助け導いてください。 우리가 그 감사한 마음을 새기면서 나아갈 수 있는 그런 한 명 한 명이 될 수 있도록 도와주세요. 今感謝の気持ちをこの献金という形でお捧げしました。 그 감사의 마음을 헌금으로 담아 올려드립니다. あなたのことを知らずに本当に希望を持っていないその人々のためにどうか用いてください。 그 정말 주님을 모르고 절망 속에 빠져 있는 어둠에 빠져 있는 그 한 명 한 명에게 사용될 수 있도록 인도해 주시옵소서. すべてに感謝して 모든 것에 감사드리며 主があなたを祝福しあなたを守られますように。 여호와께서 내게 복을 주시고 너를 지키시기를 비노라. 主が御顔をあなたに照らしあなたを恵まれますように。 여호와께서 그 얼굴을 내게 비추시고 내게 은혜 베푸시기를 비노라. 主が御顔をあなたに向けあなたに平安を与えられますように。 여호와께서 그 얼굴을 너를 향해 드시고 내게 평강을 주시기를 비노라. 主イエスキリストの皆によって祈ります。 주 예수 그리스도의 이름으로 기도드립니다. アメン。 아멘.広告の時間です。 광고 시간입니다. 9月21日の礼拝は東京キリスト教大学のソユジン先生が取り継いでくださいます。 첫 번째로 9월 21일 주일 예배는 도쿄 기독교 대학교의 소유진 교수님께서 전해주십니다. いっぱい来てください。 많이 와주세요. 次に、9月28日の日曜日礼拝後には文休活動が、ゲームごとにイベント食事などを行きます。 두 번째로 9월 28일 주일 예배 후 각 분반별로 분반 활동이 있습니다. 게임 이벤트 식사 등을 진행합니다. いっぱい来てください。 많이 와주세요.
3つ目にワンデイアウトリーチが10月11日土曜日にあります。 세 번째로 원데이 아울리치가 10월 11일 토요일에 있습니다. 9時に教会から出発をして横浜オンヌリとサンライズホールに行きます。 오전 9시에 교회에서 출발을 해서 요코하마 온누리랑 선라이즈 홀에 갑니다. 横浜オンヌリのパワーエブ生たちと交わったりジョイフェスに参加したり奉仕をしたりなどします。 요코하마 온누리 파워웨이브와 교제를 하거나 조이회스에 참여 등을 한다고 합니다. たくさん参加してください。 많이 참여해주세요. 今日の文系の分かち合いです。 오늘 분반 나눔입니다. みんなは自分の人生の価値や意味を何に見出していますか？それは自分のためですか？それとも誰かのためですか？ 첫 번째로 여러분은 자신의 인생의 가치와 의미를 무엇에서 찾고 있습니까? 그것은 자신을 위한 것인가요? 아니면 누군가를 위한 것인가요? 2つ目にもしもこの世で何を成し遂げてもやがて全て消えてしまうとしたらあなたは何のために生きますか？永遠に消えない価値とはどこにあると思いますか？ 두 번째로 만약 이 세상에서 무슨 일을 이루어도 결국 모든 것이 사라진다면 당신은 무엇을 위해 사나요? 영원히 사라지지 않는 가치는 어디에 있다고 생각하나요? 分かち合いましょ 나눠봅시다. う。そして文級の変更があるんですけど 분반 변경이 있습니다. ヨンさん先生のクラスはウォニョン先生のクラスに行ってください。 정삼 선생님 반은 원현 선생님 반으로 가주세요. そして右側のテーブルに置いてあるように今日のお菓子はペキャンジュンクジャヨンさんクジャヨンの、お母さんから準備してもらいました。以上です。 이상입니다.